పరిమళ భరిత లవంగాలు. లవంగాలు మసాలా కూరలకు ఒక విధమైన రుచిని ఇస్తాయి, మంచి పరిమళాన్ని అందిస్తాయి. అంతేకాదు ఇందులో ఔషధ విలువలు ఉన్నాయి. దగ్గు ఎక్కువగా ఉన్నప్పుడు టీలో శొంఠికి బదులు లవంగాలు వేసి తాగితే ఉపశమనం కలుగుతుంది. జీర్ణ సమస్యలతో బాధపడేవారు వీటిని వేయించి పొడి చేసి తేనెలో కలిపి తీసుకుంటే జీర్ణమవుతుంది. వీటి ఆకారం పురుషాంగంలా ఉంటుంది కాబట్టి ఇవి లైంగిక శక్తిని పెంచుతాయని ఒక నమ్మకం ఉంది. 3 లీటర్ల నీళ్లలో 4 గ్రాముల లవంగాలు వేసి నీళ్లు సాగమయ్యే వరకు మరిగించి తాగితే కలరా విరోచనాలు తగ్గుతాయి. 6 లవంగాలు కప్పు నీళ్లు కలిపి డికాక్షన్ తయారు చేసి చెంచాకు కొంచెం తేనె కలిపి రోజుకు 3 సార్లు తీసుకుంటే ఉబ్బసం తగ్గుతుంది. పాలలో లవంగం పొడి ఉప్పు కలిపి నుదుట మీద ప్యాక్ వేస్తే తలనొప్పి తగ్గుతుంది. వంటకాలలో దీనిని ఉపయోగించడం వల్ల చర్మ క్యాన్సర్ను తగ్గించవచ్చు. దీనికి రక్తాన్ని శుద్ధి చేసే గుణం ఉన్నందున శరీరంలో రోగ నిరోధక శక్తిని పెంచుతుంది. గుండెల్లో మంటగా అనిపిస్తోందా? పంటి నొప్పి బాధిస్తోందా? జలుబుతో సతమతమవుతున్నారా? ఆందోళన చెందకండి. ఒక్కసారి మీ వంటింట్లోని పోపుల పెట్టెలోకి చూడండి, లవంగాలను చూడండి. అంతేకాదు లవంగాల్లో ఉండే యాంటీ ఆక్సిడెంట్లు శరీరానికి హాని కలిగించే ఫ్రీ రాడికల్స్ ను అడ్డుకోవడంతో పాటు క్యాన్సర్లు, హృద్రోగాలు, డయాబెటిస్, ఆర్థరైటిస్, అల్జిమర్స్ ను నిరోధిస్తాయట.